บายดีเนาะทุกคนเนาะ มื้อนี้บ่าวดำสิมารีวิวเฮือน นี่ก็เป็นเฮือนของบ่าวดำเอง เฮือนแม่ ก็สิประมาณนี้เนาะ เฮือน ทางหลังก็สิเป็นห้องน้ำ ก็สิเป็นหน้าเฮือนหน้าบ้าน บ้านก็บ่ใหญ่ปานใด ไอ้ลุง ป๊าด ตัวขาลุง เฒ่าแฮงเนาะ แข้วโหว่ไปเลย เอาเงินนี่ไปซื้อยาสูบนี่ จะบ่ได้ไปเผานาบ่ลุง ได้ไปเผาบ่ หลานได้เงินบ่หลาย ลุงเด้นี่ อายุ 60-70 เด้อ ลาวก็บ่เต็มปานใด จะบ่ได้ไปเผานาบ่ลุง เด้ มันกับผู้สิเด้นี่ ผู้พี่ เจ้าคงให้ผู้ เป็นลุงเป็นคนดีว่ะ มันดำสองคืน บ่เต็มปานใด เป็นสาม พี่กูพี่ บ่ได้ไปนาบ่ บ่ลุง บ่ได้ไปนาบ่ เว้าบ่คงเรื่องซ้ำ เอาเงินให้เพิ่นไปซื้อยาสูบ ลุงขึ้น 2,000 ก็เขาเจ๊ต่อ แล้วเขาเจ๊ มันบ่รุ่นเลย